సో గాయస్, ఇవాళ స్ట్రీట్ ఫుడ్ పానీపూరి చేశాను నేను ఇంట్లో. సో వాటర్ చేశాను, పానీ, ఆనియన్, బఠానీ అండ్ మీఠా వాటర్ అనమాట ఇది. సో ఇవి ఏమో నేను ఇంట్లో చేశాను. ఇవి ఎట్లా వస్తాయేమో అని కొన్ని చేశాను. అండ్ ఈ పూరి వచ్చేసి రెడీమేడ్ అనమాట. సో నేను నెక్స్ట్ టైం ఈ పూరి ఎలా చేయాలో నేను చూపిస్తాను. ఇది మొత్తం రవ్వతో చేస్తాను అనమాట, బొంబాయి రవ్వతో చేసిన పూరీస్ ఇవి. సో నెక్స్ట్ టైం నేను ఈ వీడియో చేస్తాను. సో ఇదేమో చింతపండు నానబెట్టేసేసి కొన్ని మిరియాలు, జీలకర్ర, కొత్తిమీర, పుదీనా, బ్లాక్ సాల్ట్, కొంచెం పచ్చిమిర్చి వేసి చేశాను వాటర్. సో అది కూడా నేను వీడియో చేస్తాను. సో ఇప్పుడు ఎలా చేయాలో చూపిస్తాను. సో ఇవాళ మా పాప పానీపూరి ఎలా చేయాలో చూపిస్తుంది. సో తనకి నేను చేసిన పూరి నచ్చిందంట. సో అదే తీసుకుంటుంది. సో బఠానీ వేసింది, ఆనియన్ వేసింది. అండ్ ఇప్పుడు పానీ వేస్తుంది. అండ్ మీఠా వాటర్ కూడా వేసుకుంటుంది దాంట్లోనే. సో ఇప్పుడు తింటుంది. బాగుందా కన్నా? సో ఇప్పుడు రెడీమేడ్ పూరితోనే ఒక్క పూరి చెయ్యి, ఓకేనా? చేసి ఏ పూరి బాగుందో చెప్పాలి నాకు, ఓకేనా? సో ఆనియన్, బఠానీ, పానీ, మీఠా చట్నీ వాటర్ అండ్ ఇప్పుడు తింటుంది. సో ఇది రెడీమేడ్ పూరి. సో ఇది బాగుంది కన్నా? ఇది బాగుందా? ఇది మరి ఇవి కొన్ని ఉన్నాయి కదా, ఇప్పుడు మొత్తం ఇవి అయిపోయినాక అవి. సో గైస్, నేను ఈ పూరి ఎలా చేయాలో నేను చూపిస్తాను. చాలా క్రంచీగా, క్రిస్పీగా ఉన్నాయి. సో బాగున్నాయి. యాక్చువల్గా నేను రావేమో అనుకొని ప్యాకెట్ తెప్పించినాను, కానీ మళ్ళీ ట్రై చేశాను. సో నెక్స్ట్ టైం నేను వీడియో అప్లోడ్ చేస్తాను, ఓకేనా? థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో.